పెట్టేది చేసేది ఇచ్చా అత్త ఇప్పుడు నేర్పిందా ఎత్త బాయ్ రచన మా ఇంటికి వస్తావా ఎక్కడికి ఏంది నువ్వు పోతా ఇంటికి ఇక్కడే ఉండాలన్నా అన్నం పెడతావా రోజు అన్నం పెడతావా ఆమె పెడతావా నాకు ఏం పెడతావు అయితే ఏం పెడతావు ఎమ్మని ఏం పెడతావా ఎక్కడున్నాయి పడిపోద్దమ్మా గుచ్చుకుంటుంది రే అది చాలా గుచ్చుకుంటుంది తల కూర్చోవాకూరి అది స్టూల్ వేసుకుంటుంది బాయ్ రచన ఎలా కుంటే చెప్పు నువ్వు కుట్టు బాగా కుట్టమ్మా బాగా ఎగురు అది గుచ్చుకుంటుంది ఎంత ఎగిరేది ఎంత పెట్టుకోవాలా తినుకొని ఇట్లా వస్తుందా ముడుచుకోవాలా కాదు చీర పట్టుకోవాలా చీరలోనా నీకు గోడ కావాలా ఎగురు మరి ఎగురు ఎత్తేతో చూడాలి కదా స్కిప్పింగ్ చెప్పేట్టు స్కిప్పింగ్ స్కిప్పింగ్ అట్లా అట్లానా ఇంకా మళ్ళా ఇంకోసారి ఎలా చెప్పు ఎగరదమంట ఎట్ట ఎగురుతావని అట్టున్నా ఏం పెట్టి ఏం పెట్టేది